చేసిన దేవుడు చూశాడు. ദൈവം പറയാണ്, దేవుడు చేయని యొక్క కార్యాలు അനേക ആത്മാക്കൾ നീ ചോദിച്ചുകൊണ്ടിരിക്കുകയാണ്. అనేక ఆత్మలను అడుగుతూ ఉన్నావు. 4 സംവത്സരമായിട്ട് 4 సంవత్సరాలుగా സേവയിൽ ഒരു അഭിവൃദ്ധി ഇല്ലാതെ നീ ഭാരപ്പെടുമ്പോൾ పరిచర్యలో ఒక అభివృద్ధి లేకుండా నువ్వు బాధపడుతున్న సమయంలో ഇന്ന് രാത്രി ദൈവം പറയാണ്, ఈ రాత్రికాల దేవుడు మాట్లాడుతూ ఉన్నాడు. അനേകരെ സ്നാനപ്പെടുത്തുവാൻ, అనేక మందికి బాప్తిసం ఇవ్వడానికి ദൈവം നിന്റെ കരങ്ങളെ ബലപ്പെടുത്തും. దేవుడు నీ హస్తాన్ని బలపరచబోతూ ఉన్నాడు. നഷ്ടങ്ങൾ ചില ദൈവ ശബ്ദങ്ങൾ, అనేక దేవుని యొక్క స్వరాన్ని മരണത്തിൽ നിന്ന് ദൈവം വിടുവിച്ചു. ఆ మరణం నుంచి దేవుడు విడిపించాడు. 2 പ്രാവശ്യം ആക്സിഡന്റ് ദൈവം തന്നെ വിടുതല ചെയ്തു. 2 సార్లు యాక్సిడెంట్ నుంచి దేవుడు నిన్ను తప్పించాడు. നിന്റെ കാലുകളോട് പോരാടിയ പിശാച്, నీ కాళ్ళు చేత పోరాడుచున్న యొక్క దుష్టుని നീ നടക്കരുതെന്ന് പറഞ്ഞ പിശാച് నువ్వు నడవలేవు అని చెప్పింది. ഇന്ന് രാത്രി വിട്ടുപോവുകയാണ്. ఈ రాత్రి కాలం వాటిని നീ దూరపరుస్తూ ദേശത്തിൽ അങ്ങോട്ടും ഇങ്ങോട്ടും നടക്കുമ്പോൾ నీ ఉన్న ప్రాంతాలను అటు ఇటు పరిగెత్తి నడిచినప్పుడు ചില ആത്മാക്കൾ വിടുതലാകാൻ പോവുകയാണ്. చాలా మంది ఆత్మలు పొందబోతున్నారు. ദേശത്തിന്റെ കെട്ട് പൊട്ടാൻ പോവുകയാണ്. ఆ దేశం యొక్క బంధకాలు తెంపబడును గాక. ആ ദേശത്ത് നിന്നെ ഓടിക്കാൻ നിൽക്കുന്ന ശക്തിക്ക് വിരോധമായി ప్రాంతం నుంచి నువ్వు వెళ్ళిపోవాలని ഒരു അഭിഷേകത്തോടെ ఒక అభిషేకముతో ഇന്ന് രാത്രിയിലെ రాత్రికాలం ദൈവം നിന്നെ അയക്കുകയാണ്. దేవుడు నిన్ను పంపించు. യേശുവിന്റെ നാമത്തില് എല്ലാവരും പ്രാർത്ഥന